열차 출발하겠습니다. 네, 열차는 지금 임진강경을 출발해서 북쪽으로 향하고 있습니다. 현재 이쪽은 임진강 평화놀이공원 쪽을 지나가고 있는데요. 임진강 평화놀이공원은 장단역 증기기관차랑 기타 각종 유원지 시설들이 있습니다. 이곳에서도 잠시 주말에 휴식을 가지시면 좋습니다. 임진강 평화놀이공원을 지나가고 있습니다. 현재 이곳은 민통선 이남 구간이라 촬영이 가능하고요. 이쪽은 임진강 평화놀이공원의 전망대입니다. 이곳에서 북측에 조망이 가능합니다. 저쪽은 케이블카를 타는 곳인데, 케이블카를 타가지고 임진강 쪽으로 갈 수 있습니다. 정확하게 저쪽에 장단적 증기기관차가 있네요. 이쪽이 이제 임진강을 지나가고 있습니다. 뒤쪽이 케이블카와 저쪽은 임진강 철교인데요. 그 철교를 중간까지 해가지고 저쪽에서 북측을 조망할 수 있게 만들어 놨습니다. 저쪽을 보시면은 임진강 케이블카 쪽 문화공원이 있는데요. 이제 이렇게 저희는 임진강을 지나갑니다. 이쪽 북쪽으로는 민간인 통전선 구간이라 자유롭게 촬영이 불가능하기 때문에 일단 임진강을 지나가는 것까지 촬영을 해보겠습니다. 임진강 철교를 지나가고 있습니다. 이곳은 원래 단선 비전철화 철도였으나 이번에 단선 전철화 철도로 개량을 하게 되면서 이렇게 전동열차가 운영을 가능하게 되었습니다. 다음 정거장은 도라산입니다. 다시 한번 안내 말씀드리겠습니다. 임진강역에서 도라산역까지는 민간인 통제구역으로서 군사 시설 촬영 금지를 합니다. 예를 들면 군 경계, 철책선, 군 처소 등은 촬영을 해서는 안 됩니다. 이렇게 저희는 현재 임진강을 건너왔습니다. 추색선이 보이지 않도록 촬영을 하고 있기 때문에 아까 풍경은 현재 보여드릴 수 없고요. 이제 임진강을 지났습니다. 임진강을 지나서 이제 민간인 통제구역으로 들어오게 됩니다. 자,
자세한 방깥 조망을 보여드릴 수 없어서 유감이긴 한데 어쩔 수 없이 민간인 통제구역이기 때문에 이렇게까지 촬영을 할 수밖에 없습니다. 보고 싶으시면 직접 임진강역까지 오셔서 도라산을 가는 철도를 이용해 주시면 되겠습니다. 임진강역 북쪽에는 다양한 시설들이 있는데요. 이곳에도 주민들이 살고 있기 때문에 가옥부터 시작해서 다양한 시설들이 있습니다. 민간인 통제구역이라고 해서 아무것도 없는 허허벌판은 아니고요. 이쪽은 이제 남방한계선 넘어가면 아무것도 없는 허허벌판이 나오겠죠. 이번 역은 우리 열차의 마지막 역인 도라산역입니다. The stop is Dorasan. The station number is K337. The last station. Thank you. 현재 도라산역 접근 중입니다. 도라산역 2부 쪽으로는 이제 개성시가 있고요. 도라산역 접근 중이고요. 내리실 분은 아직 모르겠네요. 내리실 문은 왼쪽이 되겠습니다. 죄송합니다. 오른쪽이었네요. 도라산역은 그 전역 임진강, 그 다음 역은 개성역입니다. 상당히 역사의 크기가 방대합니다. 이제 우리나라 철도 대륙을 향하게 된다면은 도라산역은 그 중간에서 국경의 경계선 역할을 할 막중한 임무를 지고 있는 역입니다.